เป็นจั่งว่า คนน้อยปกครองยาก คนมากปกครองง่าย เพิ่นว่า คนน้อยหมายถึงความเป็นคนในหัวจิตหัวใจมันน้อยนะ บอกบ่ได้ ใส่บ่ฟังจั่งซี้นะ ห้ามปรามก็บ่เชื่อ ชี้แนะทางดีให้ก็บ่เอา เห็นต่างไปจากคำแนะคำบอกเฮานะ ความเป็นคนมันน้อย มันบ่พร้อมสิพัฒนา มันก็เลยปกครองยาก สอนยาก คนมากปกครองง่าย ความเป็นคนในหัวจิตหัวใจนี่มันมากหั้นนะ พร้อมสิพัฒนาอยู่ตลอด เมื่อได้ยินคำชี้แนะ เอามาพิจารณา เห็นดีเห็นชอบด้วยก็ปฏิบัตินำทำตาม เมื่อถูกติเตือนกล่าวโทษในตนเองทำผิดพลาด ก็ได้สอดส่องเบิ่งการกระทำการพูดเจ้าของ เห็นผิดจริงก็พร้อมปรับปรุงแก้ไข เป็นคนบอกง่ายสอนง่ายนะ เพิ่นจั่งว่าคนน้อยปกครองยาก คนมากปกครองง่าย เพิ่นจั่งว่า เพิ่นก็บอกไว้ให้คิดอยู่เด้อเนาะ นักปราชญ์บัณฑิตเพิ่นก็ดีนั่นนะ เอามาพิจารณาเบิ่งนั่นนะ